안녕하세요, 은희입니다. 오늘은 오랜만에 바닷가로 캠핑을 왔습니다. 여기는 강원도 고성에 있는 삼포 해수욕장에 있는 야영장이에요. 여기를 제가 지나가다가 우연히 본 적이 있는데 너무 괜찮아서 한번 와보고 싶었던 곳이었거든요. 근데 여기 정말 너무 좋습니다. 제가 동해바다 캠핑 갔던 데 중에 가장 좋아요. 바로 앞에 바다가 보이고 이렇게 눈앞에 모래사장이 바로 보여서 진짜 바다 노지에서 캠핑하는 그런 느낌입니다. 뭐 야영장이라서 거의 노지 캠핑이라고 생각하시면 되는데 여기는 전기 시설은 따로 없는 것 같아요. 대신 요금이 저렴합니다. 짠! 음, 음, 너무 맛있다. 고기가 녹는다, 녹아. 김치. 여기 오늘 무슨 그 대학생들 모임이 있나 봐요. 막 뭔가 경기 같은 걸 하는 것 같은데 저런 젊은 분들의 함성 소리를 듣는 거 굉장히 좋네요. 시끄러운 느낌보다는 그냥 활기참을 느끼는 것 같아서 기분이 좋아요. 지금 배가 너무 고파서 조금 먹어야 좀 말을 할 수 있을 것 같아요. 처음에 봤을 때는 한 30명 정도 있다고 생각했는데 지금은 한 7, 80명 정도 있는 것 같아요. 요거는 저희 엄마랑 아빠가 직접 만든 명이나물입니다. 명이나물이 좀 커가지고 이만합니다.
음, 음. 진짜 맛있다. 제가 캠핑을 거의 2주 만에 나와요. 사실은 2주 동안 허리가 너무 아파가지고 캠핑을 할 수가 없었습니다. 허리가 어느 정도로 아팠냐면은 정말 잠을 못 잘 정도로 나를 꼬박 셀 정도로 아팠었습니다. 주사를 맞기는 맞았어요. 주사를 맞았는데도 아직까지도 약간의 통증이 있더라고요. 그래서 오늘은 일부러 짐을 최소화해서 스트레스 모드로 왔고요. 최대한 무거운 짐을 들지 않도록 세팅을 하고 왔어요. 아, 진짜 허리가 이렇게까지 아프니까 진짜 건강할 때 잘 관리할 걸 후회스러운 마음도 있었고요. 진짜 앞으로 정말 더 건강에 신경을 써야겠다라는 생각도 했습니다. 그래서 술도 못 먹고요. 무알콜 가지고 왔어요. 저기 학생들이 엄청 재밌게 놀고 있습니다. 좋겠다. 부러워. 막 뛰어노는 젊은이 부러워. 아, 진짜 무슨 일이야. 진짜 너무너무 아파서 잠 못 이룰 때 정말 많은 생각을 했습니다. 아, 진짜 몸이 예전 같지 않은 게 참 서럽습니다. 고기가 너무 맛있다. 네, 맞아요. 지금 저녁 때 그거 필요하세요? 수도 필요하세요? 아, 수도. 아니요, 괜찮아요. 괜찮고 내일 아침에 필요하시면 열어드릴게요. 저희가 잠가놨거든요. 여기 뒤에 여기 아, 개수대를. 오늘 저밖에 사람이 없어요? 아, 이체했어요. 네, 영수증이고요. 네. 이거는 차 앞유리에 밖에서 보이게 좀 올려놔주세요. 아, 네, 알겠습니다. 네, 쉬세요. 네, 들어가세요. 이렇게 야영권을 주셨습니다. 밥을 먹고 앞에 둬야겠어요. 지금 배가 너무 고파. 여기 진짜 좋다. 진짜 완전 내 스타일. 저는 이렇게 바닷가 바로 앞에 있는 곳을 좋아하거든요. 근데 물론 바다 앞인 캠핑장이 있지만 진짜 바다 코앞인 캠핑장은 저는 동해에서는 많이 못 봤어요. 여기 정말 마음에 듭니다. 아까 말씀하신 것처럼 마을에서 운영하기 때문에 뭐 크게 요금 변동 없이 연중 무휴라서 진짜 때마다 생각이 날 것 같아요.
음, 음. 버섯 너무 맛있어. 뜨거. 사실 아까는 너무 배고파서 그냥 버섯을 빨리 먹었는데 이렇게 노릇하게 바싹 굽는 버섯이 더 맛있어요. 오늘 캠핑 나왔어요? 나 캠핑 왔어. 응. 어디야? 진짜 병원 그 10분 거리를 내려서 가. 정말 뭐 공감을 엄청 하게 됐어. 와, 이게 이렇게 진짜 힘든 건데.
그래도 제법 맛이 있는데 저는 얘를 안 넣는 게 나은 것 같아요. 이게 약간 새콤? 새콤달콤한 맛이 나거든요. 좀 맛이 해치는 것 같아서 얘는 그냥 이렇게 반찬으로 먹는 게 나을 것 같습니다. 평양냉면은 좀 슴슴한 스타일의 냉면이라서 다른 음식이랑 같이 먹는 건 어울리지 않아요. 얘를 단독으로 먹었을 때 고유의 맛을 딱 느낄 수 있더라고요. 여기는 한번 주말에도 와봐야겠다. 제가 여기를 한 달 반 정도 됐나요? 지나가면서 봤거든요. 근데 그때가 주말이었는데 생각보다 제 기억에 왔다면은 사람이 많이 없었어. 그냥 캠핑장이라기보다 여기는 그냥 노지이고 화장실 깨끗하고 화장실에 휴지도 잘 있고 계실 때도 이용할 수 있고 그렇습니다. 전기 파워뱅크 작은 거라도 있으시면은 충분히 여기서 캠핑을 즐길 수 있을 것 같아요. 너무 이뻐. 너무 좋아. 지나가면서 봤던 것보다 훨씬 더 마음에 들어요. 지난 겨울에 저랑 같이 캠핑했던 트럭 캠퍼 써니님이 저 이 매트리스 커버 있잖아요. 이 커버를 만들어 줬어요. 짜잔. 너무 예쁘죠? 이거를 직접 만들어 줬는데 써니가 만들면서 정말 고생했을 것 같아. 제가 집에서 살짝 보니까 제가 만든 그 퀄리티랑 너무나도 다릅니다. 진짜 대박. 보면은 이런 박음질이 확실히 달라요. 진짜 대박이다. 와, 이렇게 올 풀리지 않게 이런 디테일도. 와, 완전 대박이야. 정말 이거를 만들기가 진짜 힘들었을 것 같은데. 제가 다른 건 지퍼를 안 하고 이거는 지퍼를 했는데 전 이거 하는 게 너무 힘들었거든요. 너무 예쁘다. 진짜 화사하고 너무 예뻐. 진짜 이 마감 어떡해. 확실히 제가 한 거랑 다릅니다. 너무 마음에 들어요. 너무 고맙다. 저는 써니한테 뭘 해줘야 될까요? 아이 참. 와, 너무 잘 잤어요. 아까 아침에 살짝 일어났었는데 하나도 안 더운 거예요. 저는 사실 바닷가라서 해가 뜨면은 바로 더워질 수도 있겠다 싶었거든요. 근데 9시, 10시가 돼도 진짜 너무 시원하고 괜찮아서 지금 거의 12시가 다 돼 가는데 지금까지 잤습니다.
문을 여니까 바람이 살랑살랑 들어와서 진짜 너무 좋아요. 제가 슬라이딩 문을 열고 있으니까 맞바람이 너무 쳐가지고 그냥 문을 닫았습니다. 지금 적당히 시원한 바람 들어오는 게 진짜 최고예요. 바닷가 오길 너무 잘했어. 음. 맛있다. 제가 요즘에 이렇게 위도 안 좋고 그리고 그 위가 안 좋으면서 피부에 한 번씩 이렇게 두드러기가 올라와가지고 좀 이렇게 이너 케어를 할 수 있는 것들을 좀 많이 찾아봤거든요. 제가 이 주스 레시피는 예전에 제가 되게 즐겨 먹었던 레시피에서 사과만 더 추가한 거예요. 원래는 그냥 파인애플이랑 케일이랑 요 코코넛 워터를 넣어가지고 그거를 항상 아침마다 먹었었거든요. 그때 굉장히 피부도 좋아졌었던 기억이랑 이런 위가 편안했던 기억이 있어가지고 요즘 다시 먹기 시작했습니다. 원래는 파인애플만 넣으려고 했는데 사과도 넣으면 더 맛있을 것 같아가지고 넣었거든요. 사과 넣는 것도 정말 괜찮아요. 너무 맛있다. 이게 카야잼인데 제가 진짜 이만큼 벌써 바닥에 다 드러나는 잼이거든요. 이게 노슈가 제품이에요. 그래서 이게 당이 3% 미만이라서 아침에 먹기에도 괜찮더라고요. 이렇게 무염 버터랑 먹으면은 아주 맛있는 카야 토스트가 됩니다.
루베나에서 새로 나온 무선 블렌더입니다. 정말 휴대하게 간편하게 나왔어요. 아까 제가 보여드렸던 것처럼 얘는 사용을 한 다음에 이렇게 내용물이 있는 상태에서 얘를 분리해 가지고 이렇게 뚜껑을 따로 이렇게 결합해 놓으면은 얘를 텀블러처럼 사용할 수 있습니다. 너무 아이디어 상품 같아. 캠핑 가서도 꼭 전기를 연결하지 않더라도 꽤 많은 양의 주스를 만들 수 있습니다. 무선으로 최대 18번 정도 사용이 가능하다고 해요. 이 무선 블렌더가 좋은 이유가 이게 과일은 미리 갈아두면은 갈변이 되기 쉽잖아요. 특히 사과가 들어가는 경우는 갈변이 잘 되는데, 저는 이 과일을 갈았는데 좀 시간을 두고 나서 먹으면 그 갈변되고 약간 층이 분리되는 그 느낌이 너무 싫어서 바로 갈아서 먹을 때가 좋거든요. 얘는 여기다 과일을 이렇게 층층이 쌓은 다음에 출근하셔가지고 중간에 이렇게 먹을 수 있습니다. 그런 용도로 사용해도 너무 괜찮을 것 같아요. I can try if you let me. Without lies, I am pleading. Who am I without stories that aren't mine? What I did to achieve you gave me air that I had to. I'm not true, it's not pretty. The truth hurts, and you stayed on the ground while I was 대박이야. 이렇게 동해바다 예뻤나? high.